మనం అడవిలోకి ఎంటర్ అవుతున్నామండి. సంగనడిపల్లి అడవి లాక్పేట ప్రాంతంలో ఉంది. చిన్న అడవి, చిట్టడవి. హలో పీపుల్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అండ్ మనం ప్రజెంట్ ఉన్న లొకేషన్ వచ్చేసి సంగనడిపల్లి లోకల్ దగ్గర అనమాట. సో ఇక్కడ చూస్తే ఆల్రెడీ వరద వాటర్ అనేది వచ్చేసింది. ఆల్రెడీ ఇటు పక్క అంతా మునిగిపోయింది. సో ఇప్పుడు అంత క్రిటికల్గా లేదు, కానీ వరద వాటర్ అయితే వచ్చేసింది అనమాట. మీరు చూస్తే కొద్దిగా అంటే పడవలన్నీ వేసుకొని తిరుగుతున్నారు ఇక్కడ లోపల. సో లోపలికి పల్లిపాలెం అనే ఊరు ఉంటుంది. సో అక్కడికి మనం ఈ బోట్తో వెళ్ళి ఒకసారి చూద్దాం విజువల్స్ అన్నీ. రస్కులు మనకి ఎందుకని బ్రో? ఏది వీడియో అవుతుందా? అవుతుంది. మ్యాన్ వర్సెస్ వైల్డ్. మనం అడవిలోకి ఎంటర్ అవుతున్నామండి. సంగనడిపల్లి అడవి లాక్పేట ప్రాంతంలో ఉంది. చిన్న అడవి, చిట్టడవి. ఎంత లోతు ఉంటుంది ఇక్కడ బ్రో? బాబోయ్, మ్యాన్ వర్సెస్ వైల్డ్లో ఇదొక మరో ఘట్టం. ఒకటి వీడియో అయితే ఇంకోటి ఫోటోగ్రఫీ. ఫోటోగ్రాఫర్ రాజీవ్తో వంశీ సైనింగ్ ఆఫ్. అది జూమ్ లెన్స్ కదా.
ఇంచుమించుగా కొబ్బరి చెట్టు కనుక వచ్చింది. లైటింగ్ అటు నుంచి తీయాలి. పలానాటి తిప్పు నువ్వు ఇటు సైడ్ ఉంటే లైటింగ్ అప్పుడు లైటింగ్ మొత్తం పేరు ఒక్కసారి ఇలా తిప్పి మళ్ళీ తిప్పేది. నువ్వు అటు సైడ్ ఉండాలి, ఇటు సైడ్కి ఇటు నువ్వు ఇటు సైడ్ ఉంటే బాగుంటుంది. నేను అవతల పక్కన ఉన్నాను. ఇది 10 గంటల లోతు, 10 గంటలు నేను తిండిపోవచ్చున్నాను. తోట కదా. కొత్త వచ్చినా బాగుంటుంది ఇక్కడ. నాకు ఈడికి వచ్చి స్విమ్మింగ్ లైట్గా వచ్చి ఇక చెట్టు నుంచి ఆ చెట్టు దాకా కొడుతున్నాను. బుద్ధిగానా ఆ బ్రిడ్జ్ మీద చేయాలంటే ఆ ఫ్లోట్కి కొట్టుకెళ్ళిపోతాం. ఇట్లా లైటింగ్ రావట్లేదు. లెన్స్ మార్చి ఏది బాగుంటుంది? నువ్వు లెన్స్ మార్చి. లెన్స్ కొంచెం పోయింది. షట్టర్ పోయింది. ఎవడ వచ్చేసా ఇప్పుడు అక్కడ ఉంటాయి. ఏం బ్రో అయ్యి మీరు ఇక్కడ చూస్తే ఒక అతను చేపలు పడుతున్నారు అక్కడ ఈ వరద వాటర్లో. నెట్ కట్టేసి ఫిషింగ్ నెట్. సో అవన్నీ తోటలు అనమాట, కొబ్బరి తోటలు. సో మనం ఇప్పుడు ప్రజెంట్ ఉన్న ప్లేస్ ఏంటంటే అంటే పైనుంచి ఇక్కడ గోదావరి పాయటేపు వస్తుంది. సో అదనమాట, దాని మీద వెళ్తున్నాం ఇప్పుడు. సో అటు వెళ్తే పక్కన ఊరు మీరు చూస్తున్నారు కదా, అంతా మునిగిపోయింది. సో మావాడు వంశీ ఫొటోస్ తీస్తున్నాడు మొత్తం. సో ఇక్కడ లోపలికి అయితే ఒక చిన్న మినీ ఫారెస్ట్ లాగే ఉంటుంది అనమాట. సో రకరకాల పెట్లన్నీ వస్తుంటాయి, అంటే ఇక్కడే గూడ్లు పెట్టుకుంటాయి అనమాట ఇవన్నీ. సో అవి చాలా బాగుంటాయి. సో ఆల్రెడీ మీకు కొన్ని ఫొటోస్ తీసాము. సో అలాగే వీడియో కూడా తీసాము, అది నెక్స్ట్ పార్ట్లో అప్లోడ్ చేస్తాం. సో వీడియో డ్యూరేషన్ ఎక్కువైపోతుందని. సో మీకు ఈ వీడియో ఎలా అనిపించిందో కింద మీ ఫీడ్బ్యాక్ ఇవ్వండి. అలాగే ఈ వీడియో నచ్చితే లైక్ చేయండి. సో ఇలాంటి వీడియోస్ ఇంకా కావాలంటే మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి నచ్చితే. సో నెక్స్ట్ పార్ట్ అనేది త్వరగా అప్లోడ్ చేస్తాం, ఆ వీడియో ఇంకా బాగుంటుంది. సో మళ్ళీ ఆ వీడియోతో మళ్ళీ కలుద్దాం.